ร่วมรับฟังเทศน์สองมาตร โดยองค์แสดงพระธรรมเทศนา พระนักเผยแผ่จังหวัดลำปาง พระอธิการเสวต ปัญญาวชิโร หรือตุ๊ต้อม เสน่ห์กาหลง วันนี้ได้มาเตสน์สองธรรมาสน์นะตุ๊ปี้เนาะ และพระดานุพล มุนิวังโส หรือตุ๊เก๋ สาริกาแสนเสียง จากวัดห้วยแหน แจ้ห่ม เมื่อกี้มาได้ยินเสียงตุ๊ปี้เปิ้นเตสน์ธรรม โอ้ เสียงเปิ้นม่วน ในวันตี้ 17 มีนาคม 2568 ณ ลานกิจกรรมมิวเซียมลำปาง ตั้งแต่เวลา 9 โมงเจ๊าเป็นต้นไป และขอเจิญทุกท่านร่วมทอดผ้าป่าสามัคคี เพื่อสนับสนุนกิจกรรมสาธารณประโยชน์ของสมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง สนใจ๋ร่วมสมทบทุนผ้าป่าสามัคคีได้ตี้บัญชีสมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง ธนาคารกรุงเทพ หมายเลขบัญชี 658-716-1230 หรือร่วมทำบุญได้ตี้ดีเจทุกคลื่นในจังหวัดลำปาง แล้วมาร่วมสร้างกุศลด้วยกันนะครับ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรม รับฟังรายก๋านนี้ทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ บุญศีลบุญตานตี้เกยประพฤติปฏิบัติมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช กับสิ่งศักดิ์สิทธิ์ตังหลาย มีคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ พระบรมเจ้า บรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย เป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ท่านผู้รับฟังรายก๋านนี้ทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋ ถูกโล่งกั๋น อู้กั๋นโล่งส่งกั๋นปอ ในระหว่างครอบครัวนี้ทุกท่านนานแสนนานแด่เทอญ วันนี้ได้มีโอกาสนำเอาพระธรรมกำสั่งสอนในบวรและพระพุทธศาสนา มาเสนอหื้อป้อแม่ปี้น้องวงศาคณาญาติตังหลายได้ฟัง ก๋านฟังนั้นเป๋นมงคลอันนึ่ง ในมงคล 38 ว่า พหุสัญจัตสิปปัญจะวินโย เป๋นพหุสูตร เป๋นผู้ได้ฟังมาก ได้ยินมาก เป๋นมงคลชีวิต อันใดตี้มันดี เก็บไว้สอนตั๋วเก่า อันใดตี้บ่ดี พยายามหลีกเลี่ยง เพราะฉะนั้นท่านจึงว่า พหุสัจจัญจะสิปปัญจะ ก๋านได้ยินได้ฟังนักเป๋นมงคลชีวิต ตรงกั๋นข้ามกับก๋านบ่ได้ยิน บ่ฟังนัก บ่ได้ยินนัก บ่ได้ฮู้นัก บ่เป๋นมงคล ทำหื้ออัปมงคลเกิดขึ้นกับบ้านกับจอง เพราะบ่ฮู้เล่ห์เหลี่ยมของคน โดนต้ม โดนตุ๋น ตี้เฮาได้ยินว่า เขาเอาแรงงานต่างชาติมาขายในบ้านเฮา พอมาเถิงบ้านเถิงเมืองละเปิ้นเหีย ว่าเวตาเตถูกตำรวจจับแถมต่างหาก เพราะบ่ได้ฟังนัก บ่ได้ยินนัก จึงขออนุโมทนากับปี้น้องวงศาคณาญาติตังหลายตวย ก่อนตี้จะได้นำรายก๋านนี้เสนอหื้อปี้น้องตังหลายฟัง จะได้จวนต้านตังหลาย ปากั๋นไหว้พระเจ้า พระธรรม พระสงฆ์ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัว และสังคมเปื้อนบ้านใก้เฮือนเคียงต่อไป ตั้งอกตั้งใจ๋ว่าพร้อมตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบลง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบลง สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบลง หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะ มะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะ ธัมมะสาระถี สัตถา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อัญชลิกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้นำปี้น้องตังหลายไหว้พระเจ้า ยืนอยู่ก็ได้ เยียะหยังต๋ามก๋าลต๋ามเวลา เป๋นมงคลประเสริฐ กาเลนะ ธัมมสสวนัง ก๋านฟังธรรมต๋ามก๋าลเวลาเป๋นมงคลประเสริฐ อย่างเมื่อเจ๊าวันนี้ เฮาจัดแจ๋งเกี่ยวกับอาหารก๋านกิ๋น ดังไฟนึ่งข้าว ปดไหข้าว แล้วฟังธรรมตวยก็เป๋นมงคลจีวิต ถ้าเวลาคนใก้จะต๋าย ก่ำลังเป๋นป่วยอยู่ จะถอดจีวิตอยู่หั้น ไปเตสน์ธรรม บ่ใจ้ก๋าลเวลาก็บ่เป๋นมงคล เมื่อเจ๊าเป๋นเวลาตี้เป๋นมงคล เพราะตะวันก่ำลังขึ้น อะหยังมันก็ขึ้นทุกอย่าง เวลาบ่ายไปแล้วมันจะบ่ตัน มันค่ำลงค่ำลง ก็บ่เป๋นมงคล กู้เตื้อกู้เตื้อนี่คนเฮาเยียะหยังนี่เยียะกำตะวันขึ้น สุดโยโกฮ้องกา จะไหว้พระเจ้าพระธรรมกา จะทำบุญกาก็เยียะต๋อนตะวันขึ้น เอาละ ปี้น้องตังหลาย ตุ๊ลุงจะได้นำเอาธรรมะธัมโม เอากำโบร่ำโบราณมาเสนอหื้อต้านตังหลายฟัง เปื้อหื้อเป๋นข้อคิดประจ๋ำวัน โบราณเปิ้นว่าไว้ว่า ใค่กิ๋นนัก หื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อย หื้อกิ๋นเต้าหัวแม่มือ ลองกึ๊ดใจ๋ผ่อลอ กิ๋นนัก หื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อย หื้อกิ๋นเต้าหัวแม่มือ มันหมายความว่าจาใด ความจริงหัวแม่มือมันใหญ่เหลือนิ้วก้อย เป๋นจาใดหื้อกิ๋นน้อย หื้อกิ๋นเต้าหัวแม่มือ มันเป๋นปริศนาธรรม หื้อคนตี้ฉลาดได้เข้าใจ๋ กิ๋นนักกิ๋นเต้าป๋ายก้อยนั้นก็คือ มันได้กิ๋นเมิน สมมุติว่าเฮาเด็ดยอดผัก ไปเด็ดแถมหมด เอามานักๆ นะ มันนานออก ออกงอกแถม ได้กิ๋นเตื้อเดียว กิ๋นเต้าหัวแม่มือ กิ๋นนักล้ำไป เฮาเด็ดผัก เฮาเด็ดตังป๋ายปู๊น กิ๋นน้อยเดียว แต่ว่ามันได้กิ๋นเมิน เปื้อมันจะแตกกิ่งแตกก้านหื้อเฮาแถม ได้กิ๋นได้เมิน เอาของมาก๊ามาขาย กิ๋นก๋ำไรน้อยๆ จะไปฟั่งเอานักเตื้อ มันกิ๋นได้เมิน บางคนกิ๋นกำเดียว จะกิ๋นเตื้อเดียว เอานักล้ำไป แล้วเปิ้นมาซื้อเตื้อ มันแปง ของอย่างเดียวกั๋น ขมอย่างเดียวกั๋น หวานอย่างเดียวกั๋น เผ็ดอย่างเดียวกั๋น ไปซื้อตี้อื่น เปิ้นถูกเหลือเฮาขาย แถมเตื้อต่อไปนั้นเปิ้นไปขายคนตี้ขายถูกๆ เปิ้นไปซื้อคนตี้ถูกๆ ของเฮาแปงล้ำไปเปิ้นมาซื้อ พริกมัดนึ่งมี 10 แก่น ถอดออกเหียแก่น 10 มัดก็จะได้ 10 แก่น ได้เก้าแก่นละ 10 แก่นละ แล้วยังบ่ปอขายเต้าเปิ้น 10 แก่นเต้าเปิ้น ของเฮาเก้าแก่น ของเปิ้น 10 แก่น เนี่ย เมินเข้าเมินเข้า กิ๋นเต้าป๋ายก้อย ได้กิ๋นน้อยเดียว ใผบ่ใค่มาซื้อละ เพราะเฮาไปโกงเปิ้น มันอยู่ตี้จิตตี้ใจ๋ เฮาจะโกงใผบ่โกงใผ ได้กิ๋นก๋ำไรใจ๋ลาภ เมื่อปอกมอกปอฮ้ายปอดีนะ เปิ้นพ่องเฮาพ่อง อย่าไปเอานักเอาหนาเกินไป ขอก็เอานักล้ำไป อุ่นใจ๋กิ๋นเตื้อเดียว ใค่กิ๋นเมินๆ นานๆ จะไปฮวบฮาบเอากำเดียว อันนี้เป๋นกำสอนของคนเฒ่าคนแก่เปิ้นสอนไว้ จะไปรวบหัวรวบหางเอากำเดียว เอาไว้กิ๋นเตื้อน้อยเตื้อน้อย มันได้กิ๋นได้เมิน ได้กิ๋นได้นักตวย ถ้าเฮาเอากำเดียว เอานักกำเดียว มันได้กิ๋นเตื้อเดียว บ่ว่าจะเป๋นอะหยัง น้ำในหม้อ เอาน้ำบวยใหญ่ไปตัก กิ๋นบ่ได้เมิน มันก็หมด กิ๋นบ่เสี้ยงก็เอาเทขว้างเหีย ถ้าใค่หื้อดีก็เอาบวยมอกปานก๋าง บวยน้อยนี่ตัก อิ่มแล้วก็ตักแถม อิ่มแล้วก็อิ่มไป มันบ่อิ่มก็ตักแถม มอกจับเนี่ย มอกปอดีปอดี ลังสังเกตคนเฮียนนักเข้านักเข้า เลยเป๋นสำเร่อสำซ่าง บ่ฮู้หยังสักอย่างก็มี ฮู้โวยล้ำไป รวยโวยล้ำไป คนมั่งมีสีสุข เพราะก๋านก๊าก๋านขายของเถื่อน มันรวยบ่โวย เพราะมันได้โวยมันก็จ่ายโวย บ่เมินก็หมดละ คนตี้ก้อยฮิก้อยหา คอกก็บ่ถูก บ่มีใผเพ่งเล็ง อยู่ได้เมินฮิหาได้เมิน คนตี้ไปก๊าของเถื่อน ไปขายของเถื่อน ถูกเพ่งเล็งตวย รวยโวยตวย รวยบ่เมิน บ่ได้แก่ได้เฒ่าในบ้านในจองสักกำ ไปแก่ไปเฒ่าในคอกปู๊นเนี่ย ของลังได้มันตึงได้ ของลังมีมันตึงมีหื้อ เฮาไปฮูบฮาบกำเดียวบ่ได้ เป๋นตุ๊เจ้าพระนายก็อย่างเดียวกั๋น ไปเป๋นครูบาอาจ๋ารย์โวยล้ำไป บ่ตันได้สะสมความฮู้ความหลอกหยังไว้ บ่เมินก็เลยส่างไกซาไป ใค่เยียะหยังก็เอาใจ๋ว่าไปเลย กิ๋นนักกิ๋นเต้าป๋ายก้อย กิ๋นน้อยกิ๋นเต้าหัวแม่มือ จะไปเอากำเดียว อันนี้เป๋นกำของโบราณเปิ้นว่าไว้ นำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ตึงวันนั้น ตุ๊ลุงได้ นำเอาธรรมะเกี่ยวกับจาวบ้านจาวจองมาเล่า ฟังแล้วมันเป๋นก๋านหันแก่ตั๋ว หันแก่ได้ล้ำไป อู้ก้ากับจาวบ้าน เรื่องราวของพระสงฆ์พระเจ้าก็ดี เรื่องของพระผู้ใหญ่ก็ดี คนใหญ่ก็ดี ตั้งแต่กำนันผู้ใหญ่บ้านไปเป๋นต้น ตลอดเถิงพระสงฆ์พระเจ้าผู้ใหญ่ บ่ล้ำเอามาว่าสักเตื้อ มันเป๋นก๋านเยี่ยมย่ำเบื้องเหยียบแคม วันนี้ไปอ่านหนังสือไปปะใส่ พระสงฆ์พระเจ้าก็ดี ผู้หลักผู้ใหญ่ก็ดี ผู้อายุนักก็ดี เป๋นตี้ฮักตี้แปงของคนอื่นกา บ่เป๋นตี้ฮักตี้แปงของคนอื่นกา ควรจะประพฤติปฏิบัติธรรมอย่างใด ในฐานะตี้เฮาเป๋นผู้ใหญ่ ควรจะประพฤติปฏิบัติต๋ามหลักธรรมอย่างอี้ ธรรมนี้เป๋นธรรมในตางพระพุทธศาสนา จะเป๋นหัวหน้าคนก็จ้าง เป๋นหยังคนก็จ้าง ตุ๊ลุงจะนำมาเสนอหื้อต้านผู้ฮู้ผู้ฉลาดตังหลายได้ฟัง บ่ได้ว่าหื้อใผคนใดคนนึ่ง บ่มีเจตนา เพราะเป๋นหน้าตี้ตี้เฮาจะต้องนำเอามาเสนอหื้อได้ประพฤติปฏิบัติกั๋น ไปอ่านหนังสือไปปะใส่ว่า ผู้มีลักษณะบ่เป๋นตี้ฮักนั้น นั่งอู้กำเดียวก็ฮู้เรื่องละ มีลักพูดคาดคั้นหื้อบริจาค ห้า แสวงหาลาภด้วยลาภ อันนี้ห้าอย่างนี้ จ๋ำไว้หื้อดีๆ เน่อ ผู้ใดถ้าเป๋นคนใค่หื้อเปิ้นฮัก จะไปปฏิบัติต๋ามหลักห้าอย่างนี้ นึ่ง พูดหลอกลวง สอง พูดหวังลาภ สาม พูดเลียบเคียงหาลาภ สี่ พูดคาดคั้นให้บริจาค สี่ แสวงหาลาภด้วยลาภ ห้าอย่างนี้บ่เป๋นตี้ฮักของคน ตุ๊ลุงขอเมตต๋าอธิบายหื้อฟังสักหน่อย พูดหลอกลวงนี้ก็เป๋นตี้ฮู้กั๋นทั่วๆ ไป เอาความจริงน้อยนำไปมาเป๋นความจริงนัก เรื่องน้อยๆ มาเป๋นเรื่องใหญ่ อย่างตี้ตุ๊ลุงเกยเสนอไป ฟังแล้วบ่เป๋นตี้ฮักตี้แปงสักหน่อย น้ำบ่าดายบ่าดายเนี่ยเอามากรอง แล้วเอามาขายแก้โรคสารพัดอย่าง บ่มียาหยังสักอย่างอยู่ในน้ำหั้น เอามากรองเนี่ย แล้วแก้โรคเจ็บหลังเจ็บแอว แก้ปวดเนื้อปวดตั๋ว แก้โรคแก้ตับแก้ไต เป๋นน้ำบริสุทธิ์ผุดผ่อง อันเนี้ย ข้อเนี้ย ใผใค่หื้อเป๋นคนตี้เปิ้นฮักเปิ้นแปง อย่าไปอู้หลอกอู้ลวงเปิ้น ยาปากเดียว ยาขนานเดียว แก้ได้กู้อย่าง ซึ่งมันเป๋นไปบ่ได้ พระรอดองค์เดียว ฮักษาได้กู้อย่าง บางทีแสวงหาโจคหาลาภ ก็ใจ๊พระรอด ก็ยังใจ๊พระรอดอยู่ ฟังไปแล้วมันหลอกลวงกั๋น ไปอู้ใผก็จ้างเต๊อะ ใผบ่ใค่ฮัก จะเป๋นตุ๊เจ้าพระนายก็จ้างเต๊อะ บ่เป๋นตี้ฮัก เมื่อบ่กี่วันมานี้ มีคนนุ่งขาวห่มขาว ไปปฏิบัติธรรมอยู่ตี้ต้งเฟื้อง หรือตี้อันห้วยตึงเฒ่า ว่าจะมาแป๋งวัดแป๋งวาตี้หั้น ทหารเปิ้นไปบอกว่าแป๋งบ่ได้ สถานที่ราชก๋านก็ดื้ออยู่ เอาจ๋นได้จ๋นเป๋น ไปแจ้งตำรวจ ตำรวจมาเจิญประโคนผ่อ โอ้ มีหยังฮู้ ปี้เบาฮู้ เปียวปลัดขิกปลัดเขิกปู้น ผู้ตี้บำเพ็ญเพียรตางจิตตางใจ๋หาความสงบ ยังมีเปียวปลัดขิกปู้น อันเนี้ย ตำรวจก็เลยยับไปเหีย พูดจ๋าหลอกลวง จาวบ้านบ่ฮู้เรื่องก็ไปไหว้ไปสาคนอย่างปี้เบาฮู้ ต๋ามห้วยต๋ามฮ่องต๋ามถ้ำ ปากั๋นเดินธุดงค์ ไปอยู่ไปปักหลักตั้งกิ๋น เมินเข้าเมินเข้าหาศรัทธามาสร้างวัดสร้างวา สร้างความลำบากหื้อแก่เจ้าหน้าตี้ อันเนี้ยฮ้องกั๋นว่าหลอกลวง ตั้งตั๋วเป๋นใหญ่เป๋นโตในตี้หั้น เยียะหยังก็บ่ได้ละ ใผถ้าใค่เป๋นคนดีจะไปอู้หลอกลวงใผ บ่เป๋นตี้ฮัก เปิ้นได้ยินแล้วเปิ้นฮู้เรื่อง สอง พูดหวังลาภ อู้ไปอู้ไปกำเดียว จะได้จะสตางค์ละ ตั้งต้องตั้งขอบตั้งขัน พูดหาสตางค์ใส่ตั๋ว เอาสตางค์ขึ้นขอบขึ้นขัน 20 บาทกา 30 บาทกา หมู่เนี้ย บ่เป๋นตี้ฮักของใผ จะไปหวัง ถ้าอู้ออกไปละเขาฮู้แก้วละ ปี้น้องตังหลายก็ฟังเหียก่อน ถ้าหวังประโยชน์ส่วนตั๋วแล้วก็พยายามหลีกเลี่ยงเต๊อะ 100% คนอย่างอี้ นึ่ง พูดหลอกลวง สอง พูดหวังลาภ สาม พูดเลียบเคียงหาลาภ ฟังค่อยทีๆ ก่อน เลียบเคียงเปื้อหวังผลประโยชน์ของตั๋ว เปื้อใค่ได้เงิน ใค่ได้ของ ใค่ได้นั้น ใค่ได้นี้ อย่างตี้เขาตกทอง ตกทองเนี่ย เปิ้นอู้หื้อฟังแล้วเขาก็บ่เจื้อ ยังหลงเปิ้นอยู่ เอาของปี้มาไว้หื้อข้าเจ้าก่อนมา แล้วก็หื้อเอาปี้เอาไปขายอะ อันเนี้ย เอาของเฮาไปแล้ว เปื้อเอาไปขายเป๋นทองเก๊ไปเหีย หุยก๋างกาดจอกจอกจอก ก็ยังไปโดนเปิ้นอยู่ ก็เพราะว่าบ่ฟังเนี่ย ตี้ตุ๊ลุงว่าตะเกีย สุดสูสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา ฟังไว้เหียก่อน ก่อนหวังหาลาภเนี่ยก็ เลียบเคียงจะเอาหยังกับเฮาก็ หื้อพยายามละ หลีกเลี่ยงได้ละ คนอย่างอี้ก็บ่เป๋นตี้ฮักของใผ ฟังแล้วมันบ่ม่วน บ่ม่วนใจ๋ บ่ม่วนหู สี่ พูดเพื่อคาดคั้นหื้อบริจาค บริจาคนั้นบริจาคนี้ อย่างตี้เฮาได้ยินกั๋นนะ ถ้าเป๋นเจ้าภาพเจ้าฟ้าเน่อเนี่ย เกิดมาจาติใดจะได้เป๋นใหญ่เป๋นสูง เฮ้ ได้เป๋นใหญ่เป๋นสูงเด่นกว่าเปิ้น ได้เป๋นเจ้าคนนายคนอย่างหมู่เนี้ย อันนี้เปิ้นฮ้องกั๋นว่า คาดคั้นหื้อบริจาค เฮาก็ใค่เป๋นใหญ่เป๋นโตเอาเจ้าฟ้าปู้น บาทีบ่าหินสีมาเอาลงดินปู้น ก็ซ้ำว่าคนใดบริจาคบ่าหินสีมาจะมั่นคงถาวรเหมือนแผ่นดิน มีทรัพย์ในดิน มีสินในน้ำ ก็ไปเจื้อเปิ้นหั้นเมาะ เนี่ย ขึ้นบนหลังคาวิหารก็เจื้อเปิ้น คาดคั้นหื้อบริจาค ฟังแล้วบ่ม่วนใจ๋ บ่ม่วนหู เอาเต๊อะหน้า เนี่ย จ้วยหั้นจ้วยนี่ คาดคั้นเปิ้น เกินบอกหื้อเปิ้นว่าจ้วยกั๋นเน่อ หื้อมันปันแล้วปันฮอดเน่อ หื้อได้ไหว้ได้สา อันนี้ก็ฟังปอฟังได้อยู่ อันนี้คาดคั้นเอาจ๋นได้จ๋นเป๋น หื้อบริจาค อย่างตี้มีผู้ฮู้ผู้หลวกเขนายกบริจาคหื้อเงินจะเป๋น 2,000 3,000 ล้าน อันเนี้ยฟังแล้วบ่น่าฟัง คาดคั้นหื้อเปิ้นบริจาค เปิ้นจะฮอมเต้าใดบริจาคเต้าใดเป๋นหน้าตี้ของเปิ้น อย่างกฐินเนี่ย โอ้ ปี๋ไหนมันมีเตื้อง ใผทำบุญก็จะได้อานิสงส์แฮง ตุ๊เจ้าจะได้เปลี่ยนผ้าเปลี่ยนครัว ปี๋ไหนได้เปลี่ยนเหียเตื้อง เป๋นธรรมเนียมวัฒนธรรมประเพณีของเฮามาเมินแล้ว เฮาได้สืบได้ส้ายมาก็เพราะป้อแม่คนเฒ่าคนแก่ได้ทำไว้ แถมน้อยลูกหลานก็จะได้สืบได้ส้าย มันเป๋นวัฒนธรรมประเพณีตี้ดี ยอดป๋ายมันจะเต้าใดก็ได้เอี้ย มันม่วน ฟังแล้วก็ม่วน ไปคาดไปคั้นหื้อเปิ้นต้องเอาเต้าอั้นเต้าอี้ คาดคั้นหื้อบริจาค ข้อห้า แสวงหาลาภด้วยลาภ เอาของไปขายหื้อเปิ้น มันบ่ใจ้เต้าตื่น แสวงหาลาภด้วยลาภ เอาง่ายๆ เอา ป้อออกแม่ออก ปี้น้องตังหลาย คนสีเตียนขายเนี่ย ฮับโจคฮับลาภเนี่ย ลงทุนน้อย สีเตียนขาย ขี้เผิ้งมันแผ่นเต้าใด ลองไปซื้อมาลอ กระดาษแยงมันแผ่นเต้าใด มันบ่ใจ้เสี้ยงตึงแผ่น ขี้เผิ้งก็บ่ใจ้เสี้ยงตึงแผ่น ปู๋จาฮับโจค ปู๋จาสืบจะต๋า ปู๋จาสะเดาะเคราะห์ สามเล่ม ชุดนึ่ง 100 เดียว สามเล่มลองไปซื้อบ่ลู มันขี้เผิ้งกี่แผ่น กระดาษแยงมันบ่ใจ้เสี้ยงเป๋นแผ่น แผ่นเดียวสามเล่มก็ยังบ่เสี้ยงเตื้อ ชุดนึ่งร้อยละร้อย อันเนี้ย อู้หื้อฟังง่ายๆ นะ อู้หื้อฟังง่ายๆ หื้อหันง่ายๆ ว่า แสวงหาลาภด้วยลาภ หื้อเปิ้นปู๋จาอะ คนตี้เปิ้นปู๋จาก็ปู๋จาไปแต๊ สามเล่ม 100 ถ้าเฮากึ๊ดว่าถ้ามันได้โจคได้ลาภอย่างตี้เปิ้นว่าแต๊ คนเฮานี่มันหันแก่ตั๋ว ยังบ่หมดกิเลสเตื้อ มันไปขายหื้อใผหยัง สามเล่มร้อย ต๋ามปู่จาคนเดียวยังบ่ดี ซื้อหวยตวยอะ มันก็จะถูกอยู่โลดเนี่ย ถ้ามันดีแต๊ๆ กำหมู่เนี้ยบ่มีใผมาเสนอ ตุ๊ลุงจะมาเสนอหื้อฟัง และบ่มีใผฟังเสี้ยงกู้คน ตี้ตุ๊ลุงว่ามานี้ บางคนก็ฟังอยู่แต่บ่จ๋ำ ผ่านหูไปก็มี คนตี้นั่งฟังแต๊ๆ มีกี่คน เฮาจะต้องเกียมไว้ เกียมท่าไว้ ฟังนักๆ เพราะมีพุทธภาษิตรับรองว่า สุดสู่สูงละ สุดสู่สูละปะเตปัญญัง ฟังโดยดีย่อมได้ปัญญา พหุสัจจัญจะ พหุสัจจัญจะ สิปปัญจะ วินโย ก๋านฟังนักนี่เป๋นมงคลอันประเสริฐ นำมาเสนอหื้อปี้น้องตังหลายเนี่ย ใผจะปฏิบัติ บ่ปฏิบัติได้ก็หื้อพิจารณาคนเดียว บ่ได้ว่าหื้อใผคนนั้นคนนี้ หื้อตั๋วอย่างง่ายๆ เพราะฉะนั้นใผใค่หื้อเป๋นตี้ฮักตี้แปงของคนอื่น หนึ่ง พูดหลอกลวง สอง พูดหวังลาภ สาม พูดเลียบเคียงหาลาภ สี่ พูดคั้นให้บริจาค สี่ แสวงหาลาภด้วยลาภ กำเดียวตุ๊ลุงจะถาม ปี้น้องข้องหิงตังหลาย ได้จ๋ำไว้ แล้วถาม ตอบกำถามตุ๊ลุง เปื้อหื้อเฮาได้นำมาเสนอ ปี้น้องตังหลายลองฟังเต๊อะ บอกว่าเมื่อเจ๊าเมื่อตอนเมื่อค่ำ ตุ๊ลุงตุ๊เจ้าเตศน์กั๋น จะนำกำอย่างอี้มาเสนอหื้อฟังถูกต้องอย่างอี้ก่อ บ่ใจ้ว่าอวดตั๋วนะ คือเฮามีกำฮู้ ได้แสวงมาแล้วก็หื้อคนอื่นได้ฮู้ตวย มันบ่เหมือนกำตี้ตุ๊ลุงว่านี่หื้อฟัง คนใดใค่หื้อเปิ้นฮัก จะไปจุเปิ้น จะไปหลอกลวง จะไปอู้เปื้อแสวงหาลาภใส่ตั๋ว จะไปอู้เลียบเคียงเปื้อเอาสตางค์เงินทองมาใส่ตั๋ว อย่าไปอู้คาดคั้นหื้อเปิ้นบริจาค และก็อย่าไปแสวงหาลาภด้วยลาภ ตุ๊ลุงได้ศึกษาเล่าเรียนมา พยายามตี้สุด บ่หื้อบัวจ้ำน้ำขุ่น คนตี้มาทำบุญตึงวันนี้ก็มาก แต่ถ้าเฮาจะเอาสตางค์อย่างอี้เนี่ย โอ้ ได้นักหนาปาปั้น มันบ่สุจริตธรรม เอายันต์เหียพ่อง เอาเหรียญเหียพ่อง เอานวด เอายาหลวงปู่นั้นปู่นี้มาตั้งวิหาร เปิ้นผ่อเปิ้นตึงซื้อ แก้วแหวนแสนสิ่ง บักกำ อย่างเงี้ย อันกี่บาท ความจริงมันขายบ่เกิน 20 บาท ตี้เปิ้นซื้อกั๋นมา แล้วก็เอามาตั้งหน้าวิหารนั้น ขายเครือไหน 100 กา 50 บาทกา มันตึงได้สตางค์หมู่นี้นะ ลองสังเกตผ่อเต๊อะ ในวัดในวาในสถานตี้ต่างๆ ตี้ของตุ๊ลุงนั้น ตุ๊ลุงบ่เยียะ แต่ตี้จะเยียะก็คืออันใดได้ประโยชน์ มีตู้บริจาคในวิหารนั้น นึ่ง ก้าน้ำก้าไฟ อันนี้มันต๋ายตั๋วแล้ว หลีกเลี่ยงบ่ได้ สอง ก้าพยาบาลรักษาตุ๊เจ้าพระเณรในวัด สาม ตั้งมูลนิธิ แล้วก็อันต่อไปก็หลายแก่น มีโฮงพยาบาลพ่อง โรคเอดส์พ่อง คนต๋าบอดพ่อง คนเป๋นเอ่อพ่อง เอาหีบมาตั้ง อันนี้มันต๋ายตั๋วแล้ว มันไปไหนตึงบ่รอดแล้ว เอามาบริจาคเพื่อส่วนรวม บ่ได้จุหื้อใผบริจาค แต่ว่าเอาไปจ้วยคนในวิหาร ในวิหารตุ๊ลุงนี่ลองมาสังเกตผ่อ อันเนี้ย ก็คนตี้มีผญาปัญญามาหันแล้วก็มาทำบุญบริจาค อย่างโลงศพเนี่ย ก็มีแต๊ โลงศพก็มีแต๊ คนตุ๊กข์คนยากก็มาขอเอาไปใจ๊แต๊ เนี่ยมันต๋ายตั๋วอยู่แล้ว ไถ่ถอนจีวิตสัตว์เนี่ย มันก็มีแต๊ บ่ได้หลอกลวงใผ อันนี้นำมาเสนอปี้น้องตังหลาย โอ้ อู้ไปอู้มาเป๋น 7 โมงเกิ่งป๋ายแล้ว ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ ขวายแล้วเน่อ วันนี้ตี้วัดปิยาราม ใต้วัดตุ๊ลุงนี่เปิ้นตานวิหาร ตานอุโบสถ นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์ ใผมีอาหารก๋านกิ๋น เอาไปร่วมบริจาคเลี้ยงตุ๊เจ้า 20 กว่ารูป 30 กว่ารูป ก็ขอเจิญเน่อ ตี้วัดปิยาราม เหนือโรงพยาบาลนครพิงค์ เลี้ยงข้าวเลี้ยงป๋าตุ๊เจ้า แล้วบริจาคฮ่วมเปิ้นทำบุญเปิ้นแป๋งปอยหลวง ตั้งตะวามาแล้ว ตะคืนนี้ก็นั่งภาวนาปลุกเสกวัตถุมงคล เป๋นมีดกา เป๋นหวายกา เป๋นพระเจ้าพระจอมกา เปื้อจะเอาลงหลุมลูกนิมิตกั๋นคืนฮุ่ง จุดพลุขึ้นเก้าเตื้อ เก้าแก่น ดังสนั่นปั่นปื๊น เจิญเน่อ ตี้วัดปิยารามตั้งแต่ 9 โมงไป ขอเอิ้นหื้อปี้น้องบ้านศรัทธาวัดตุ๊ลุงเนี่ย วัดโสภณารามเนี่ย กิ๋นข้าวงายแล้วเน่อ 8 โมงเกิ่งเฮาจะเอาครัวตานไปฮอมเปิ้น ครัวตานของเฮาจะมีข้าวสาร มีบ่าฟักแก้ว บ่าฟักหมู มีบ่าถั่ว มีบ่าแตง มีฮ้า มีกะปิ มีน้ำป๋า มีน้ำมัน เอาไปฮอมเปิ้นเจ๊าวันนี้ แล้วต๋อนเมื่อตอนเปิ้นจะได้เอาทำอาหาร เลี้ยงพระสงฆ์พระเจ้า และปอยหลวงเปิ้นจะมีเถิงวันตี้ 5 ปู๊น ปี้น้องบ้านศาลาเฮาจ้วยกั๋นแห่ครัวตานเน่อ ตุ๊ลุงขอร้องบ้านเหนือบ้านใต้กั๋น ไปกั๋นหลายๆ เน่อ จ้วยกั๋นแห่แหนแตนแต๊ บ้านพระนอนก็ได้ บ้านป่าฮวก บ้านสันเหมือง บ้านพระเจ้านั่งโกน บ้านหน้าค่าย บ้านดอนแก้ว หนองฟาน สบสาก็ได้ ใผมีหยังก็เอาไปฮ่วมเปิ้น เปิ้นนิมนต์ตุ๊เจ้าตึง 30 ป๋าย มาเจริญพุทธมนต์เลี้ยงเพลวันนี้เมื่อเจ๊า สำหรับวัดโสภณารามนี้ แห่ครัวตานไป กิ๋นข้าวงายแล้วสัก 8 โมงเกิ่ง จะไปหื้อมันขวายล้ำไป ของกิ๋นตี้เอาไปฮอมไปนี่บ่ตัน เอาไปเยียะหยัง เจียมก๊องเจียมก๋องไปตวยเน่อ เอาไปร่วมทำบุญเปิ้นเหียก่อน วันพูกวันฮือดูต้าง ไปจ้วยก๋านจ้วยงานเปิ้นบ้านใต้บ้านเหนือ วัฒนธรรมประเพณีของเฮาเป๋นอย่างอี้ วันตี้ 20 เถิงวันตี้ 26 ตี้ร้องก๋องเข้าเน่อ สันก๋ำแปงปู๊น เปิ้นจะตานบทสวด เจิญปี้น้องตังหลายไปฮ่วมทำบุญตวยเปิ้น ขออนุโมทนาฮ่วมกิ๋นฮ่วมตาน ปอยหลวงนี่จะมีในภาคเหนือแปดจังหวัดเนี่ย เมืองน่าน เมืองแป้ ลำปาง เจียงใหม่ ละปูน เจียงฮาย แม่ฮ่องสอน พะเยา ตี้อื่นนี่บ่มี บ่เหมือนบ้านเฮาเมืองเฮา วัฒนธรรมล้านนา ครับ เจริญพรเน่อ ครับ ฮัลโหล ตุ๊ลุง เออ เพชรไก่โบสถ์ รอบวิหารครับ เออ วิหารน่ะ ครับ บ่เป๋นหยังอ่ะ ครับ เออ บทสวดก็ได้ วิหารก็ได้ ครับ ไปหั้นน่ะ ไปทำบุญเหมือนกั๋นเนาะ ได้บุญ ครับ เดียวกั๋น ตึงวิหาร ตึงโบสถ์อ่ะ ครับผม ร้องก๋องเข้าเนาะ ครับ วันตี้ 20 เถิงวันตี้ 26 อะเนาะ ครับ เออ ตุ๊ลุงประกาศไว้แล้วเน่อ ครับผม เออ ได้ยินเนาะ ครับผม เออ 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 ดีแล้วครับ เออ จะอีแล้วเนาะ ครับ เออ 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 ปี้น้องตังหลาย ใผจ๋ำได้พ่องตี้ตุ๊ลุงว่าตะเกียะ อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้น ใผจ๋ำได้พ่อง คนตี้อู้มาอย่างเอี้ยบ่เป๋นห้าข้อ ฮัลโหล เออ เออ ตอบว่าไง พูดหลอกลวง เออ หนึ่ง พูดหลอกลวง สอง พูดหวังลาภ ฟัง พูดหวังลาภ สาม เออ พูดเลียบเคียงหา เออ เออ เลียบเคียงหาลาภ สี่ พูดคาดคั้นให้บริจาค เออ หื้อบริจาค ห้า แสวงหาลาภด้วยลาภ เออ เกยโดนก่อ โดนเจ้า อู้ไปอู้มาก็วกหาเรื่องเจ้า เออ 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 เอาเงินเฮาเจ้า เออ เออ เฮ้ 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 ถ้าอย่างใดวันพูกตุ๊ลุงไปโรงพยาบาลก่อเจ้า เออ วันพูกไปก่ะ สักกี่โมงเจ้า พูกนี่ส่วนมากจะไปปอ 7 โมงเกิ่งออกวัดไปนะ แล้วจะกลับวัดกี่โมงเจ้า บ่เกิน บ่เกินเตี้ยง 3 โมง บ่เกิน 3 โมง โอ้ บ่ได้เตี้ยง บ่ได้เตี้ยง เตี้ยงอยู่ในเครื่องอยู่ จะได้ฉันอะหยังวะเจ้า ในหั้นเอาตุ๊ลุงอันนั้นไปลง อ๋อ เจ้า ห่อข้าวไปด้วย อ๋อ เจ้าค่ะ เออ ฉันไปตวยก่อน ฮะ ไปตวยเนาะ นอนเนี่ยกะ นอนก็ เฮาเอาใส่ปิ่นโตไปกำเดียว เจ้าหน้าที่เปิ้นถึงเอาใส่ขันโตกมาหื้อ เป๋นอาหารเกี๊ยวเนี่ยกะเจ้า เออ อาหารเกี๊ยวเนี่ยมัน ตุ๊ลุงจั่งไปซื้ออันสะเต๊ะตี้หน้า อ๋อ อ๋อ ใจ๋เย็นๆ อันนั้นเนี่ย เจ้าอันนี้ละ ฮะ จะเตรียมละ คะ อย่างใดมัน สะเต๊ะนั่นน่ะ สะเต๊ะอันเจน่ะ เจ้า ตี้หน้าวัดสันดองอะ เจ อ๋อ ร้านมังสวิรัติทางใดเจ้า เออ เออ น่ะ อ๋อ เจ้าค่ะ นี่จะยังไง อันวันพูกแม่จะเอายาไปหื้อตี้หั้นน่ะเจ้า เออ เออ เพราะว่า เอาขึ้นจั๊น 10 ปู้นเน่อ จั๊น 10 กะเจ้า เออ ห้องในปู้น เขาถามตุ๊ลุงเนี่ย เขาถึงฮู้ละ ห้องเบอร์หยังบ่เนาะ มันมีสองห้องนะ เปิ้นก็ลั่งเขาเจ้า ห้อง หาตุ๊ลุงกะ ห้องฟอกไตอะ ห้องได้กะ ห้องนั่งอู้กั๋นก็ได้ ตำรวจนักหรอ อันละ โอ้ นักขนาดเลย เจ้ากั๋ว แขกตุ๊ลุงนี่เปิ้นอนุญาตพิเศษอะ อ๋อ เจ้า เอาเก้าอี้มานั่งตวยอู้ตวยก็ได้ ผู้อารักขาตุ๊ลุงนะ นักล้อมหน้าล้อมหลัง เออ มันมี อาจจะเหมาะ เขาไปส่งแล้วเขาก็ออกมาละ มาวัดละ อย่างนั้นดีนะเจ้า ใก้จะไปก็ ใก้จะออกก็เขาก็ไปฮับ มีใผ อ๋อ ขออนุญาตไปหาตุ๊ลุงคนเดียวเน่อ เขาจึงได้ อ๋อ เจ้า ครับ ถ้าอย่างใดบ่รบกวนเวลาคนอื่น เจ้า เจ้า กราบนมัสการเจ้า เจ้า สนามบินอย่าง เออ ยินดีเน่อ ปี้น้องตังหลาย คนตี้โทรมาหาตุ๊ลุงนี่นักขนาดนี้ ยังบ่ตันเซาะหูเตื้อก็โทรมาละ สนามบินตอบมาว่า พูดหลอกลวง พูดแสวงหาลาภ อะหยังหมู่เนี้ย ตี้ว่าห้าอย่างนี้ตอบมาหมดละ เป๋นตี้น่าจื้นอกจื้นใจ๋ ดีอกดีใจ๋ ใผใค่อู้กับตุ๊ลุง มีปัญหาหยังข้องใจ๋ โทรมาเน่อ ยังแถม 15 นาทีเหียแต๊ ใค่อู้ก็อู้ตวยตุ๊ลุงมา หื้อได้สบายอกสบายใจ๋ บ่มีปัญหาหยังสักอย่าง โล่งอกโล่งใจ๋ ธรรมะในตางพุทธศาสนานี่มันเป๋นธรรมชาติ และแถมอย่างนึ่งขอประกาศแถมกำนึ่งว่า ตางสำนักนายก สำนักพุทธศาสนาแห่งชาติ เปิ้นบอกมาว่าขอหื้อตุ๊ลุงประกาศ หื้อเอาวันติ๊ดเป๋นวันครอบครัว คือหมายความว่าครอบครัวทั่วประเทศไทยเนี่ย เอาวันติ๊ดเนี่ยเป๋นวันครอบครัว ใผจะมีก๋านมีงานอย่างหื้อยั้งเหียก่อน หื้อทำอาหารก๋านกิ๋นอยู่กับครอบครัวนั้น หื้อครอบครัวมีความสุข สุขบานหวานใจ๋ หื้อเฮาเริ่มตั้งแต่ปี๋ใหม่นี้เป๋นต้นไป เดือนเมษานี้เป๋นต้นไป วันใดวันติ๊ด หื้อยั้ง เยียะเวียกเยียะก๋านเยียะกำ หื้ออยู่กับลูกกับเมีย กับลูกกับผัว อู้กั๋นโล่งส่งกั๋นปอ ต๋ำส้มสู้กั๋นกิ๋นกา มีก๋านมีงานหยังจ้วยกั๋นเยียะกั๋นทำในบ้านในจอง หื้อเป๋นวันครอบครัว หรือปาครอบครัวไปแอ่ว หื้อมีความสุขเพลิดเพลิน ความจริงเรื่องนี้มันเกิดขึ้นมาเมินละ ในบ้านในเมืองของเฮา ฮัลโหล ครับ ครับ ตุ๊ลุง อัน เจริญพร โขตานตี้เฮาปู๋จามากับแป๋งเงินตานนี่ได้บุญก่อครับ ได้บุญตึงสอง ครับ ได้บุญตึงสอง ได้บุญตึงสองอะครับ บ่ต้องกั๋ว เออ ครับ เอาแป๋ง แป๋งก็ดี เพราะจะได้เยียะก๋านตวย ครับผม เต็มอกเต็มใจ๋ ครับ หันของกิ๋นของตานของเฮาตี้ได้แป๋งคนเดียว ครับ เอาปู๋จามาก็ดี ครับ เพราะว่าเงินก็ไปตี้ไหน ไปวัดไปวา เป๋นของส่วนรวม ครับ เออ บ่ต้องกั๋ว ครับ ไปกั๋วว่าอันปู๋จาของเปิ้นมา จาติหน้าได้เป๋นป้อ ได้ ครับ เมย์หมอก แม่ฮ้าง เมย์ ครับ แม่ไม้ บ่ต้องกั๋ว ถ้าพังกับใผ ครับ เอาตานไปแล้วตึงได้บุญหมดอะ ครับ เออ ปู๋จาก็ได้ แป๋งคนเดียวก็ได้ ครับ แป๋งคนเดียวยิ่งดี ครับ เพราะจะได้ฮู้ได้ทำ ลูกหลานก็จะทำสืบต่อไปวันหน้า เออ ครับ เออ ครับ เออ ครับผม เจริญพร เออ หื้อครอบครัวได้มีความสุข ความจริงก๋านทำอย่างเอี้ย มีมาเมินมาแล้ว เป๋นวิถีทางพุทธศาสนา ลองไปถามตางป่าเมี่ยงเขียงดง ศีลมานี่ ป่าเมี่ยงย้างก๋านหมด เปิ้นบ่เยียะเวียกเยียะก๋านอยู่แล้ว ฮัลโหล เจ้า ตุ๊ลุง เออ เจ้า ได้พ่อง เป๋นอันนี้เมื่อยเป๋นไข้เจ้า เจ็บคออะตุ๊ลุง เออ เจ้า เออ อันมันเปลี่ยนฤดูนะ บ่ทันตกใจ๋เน่อ เจ้า ตุ๊ลุงก็ดนมาแล้วมัน เจ้า ตุ๊ลุงหาอันสบายดีก่อเจ้า วันนี้ยังแควนนะ เฮาบ่ไอเนาะ บ่ได้ยินเนาะ บ่ได้ยิน โอ้ ตุ๊ลุงไอเนาะ กู้วันกู้วัน 2 อาทิตย์มาละ เจ้า อันว่าปิยารามเปิ้นมีวันจรสุดท้ายเมื่อใดตุ๊ลุง วันสุดท้ายวันตี้ 5 เจ้า อาจจะไปวันตี้ 4 เจ้า วันตี้ 3 ตี้ 4 ตี้ครัวตานเข้าแหละ เจ้า วันตี้ 4 จะไป วันตี้ เจ้า 5 เปิ้นตัดลูกนิมิตเน่อ เจ้า โอ้ ใค่ได้หยังมาปู๋จาเต๊อะ ยัน เจ้า วัดแม่สาหลวงวันนั้น เจ้า โอ้ ไปพระรอดพระโค้งยังหวายกา เปิ้นตึง เจ้า ปู๋จากั๋นเบ้อเบ้อ เจ้า เออ แต่เย็นเนาะ เจ้า ตุ๊ลุงบ่ได้เจ้า เออ เจ้า ยินดีเน่อ เจ้า วันครอบครัวตี้ว่านี่นะ วิถีพุทธ จาวนาเปิ้นก็ยั้ง วันศีลนะ เปิ้นยั้ง บ่ไถนา บ่ค้ำควาย อินดูควาย ป่าเมี่ยงเปิ้นก็ยั้ง บ่เก็บเมี่ยงเก็บตองหยังสักอย่าง แล้วก็ยั้งเปื้ออยู่มีความสุขในครอบครัว เพราะฉะนั้นน่ะ ตุ๊ลุงจึงประกาศอยู่ตลอดเวลาว่า วันศีลเมื่อเจ๊ามาก็หื้อปากั๋นมาใส่บาตรญาติปกเน่อ ต่างคนต่างฮิ ต่างคนต่างหา ต่างคนไปคนตี้คนตาง เฮาอยู่บ้านเดียวกั๋น เฮาบ่ได้มาผสมจุมนุมกั๋น โอกาสตี้มันบ่มีหื้อ เพราะฉะนั้นเปิ้นยั้งวันศีล บ่าเดี่ยวนี้รัฐบาลเปิ้นประกาศหื้อยั้งวันติ๊ด วันศีลนั้นเฮามาร่วมกั๋นตี้วัดตี้วา จาวบ้านจาวจองก็ได้ฮู้จักมักคุ้นกั๋น ม่วนอกม่วนใจ๋กั๋น อันเนี้ยมาปะมาปบกั๋น อยู่คนตี้คนตาง คนบ้านคนจองมาอยู่ฮ่วมกั๋น แล้วบ่ได้ฮู้จักมักคุ้นกั๋น ตุ๊ลุงก็ได้ประกาศหื้อปากั๋นไปใส่บาตรเน่อ มันบ่ใจ้ก็ได้บุญอย่างเดียว ได้ความฮู้ความเข้าใจ๋กั๋น ฮู้จักกั๋นทำ ระหว่างจาวบ้านจาวจอง บ่าเดี่ยวนี้เปิ้นประกาศเน่อ ขอหื้อคนในบ้านของเฮาเนี่ยอยู่ฮ่วมกั๋นในวันอาทิตย์ อย่าไปไปตี้ไหน หรือไปก็ไปกั๋นเป๋นหมู่ ไปผ่อหั้นผ่อนี่ ไปผ่อสิงสาราสัตว์ ไปแอ่วตี้เปิ้นแป๋งหื้อแอ่ว อันนี้ขอประกาศเน่อ วันนี้นี่จะถามแล้วเน่อ ใผตอบได้ตอบมาเน่อ อะไรเอ่ย ตัวเหมือนเสือ แต่ตัวเล็กกว่าเสือ ตัวเหมือนเสือ แต่ตัวเล็กกว่าเสือ อะหยังอ้อ ใผตอบได้ตอบมาเน่อ โอ้ วันนี้ฝืดหน่อยเน่อ ใผบ่ลุกตะก้า บ่ได้ยินใผโทรศัพท์มา ขี้คร้านเนี่ยแล้วกั๋นเนาะ มันเลิงมันไปอะ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ โทรมาแล้ว แมวเจ้า ใจ้เตื้อ แมวก็บ่ใจ้เตื้อ เออ แมวบ่ใจ้ เออ อ้าว เป๋นคนเนาะ แล้วก็ว่า โอ้ ว่าใจ๋ดีฮะ ตั๋วอย่างตั๋วปลาลูก เออ อะหยังอ้อ บ่ใจ้เสือนะ บ่ใจ้เสือ บ่ใจ้แมวสักอย่าง บ่ใจ้เสือ บ่ใจ้แมวสักอย่าง ตั๋วเหมือนเสือ แต่ตั๋วเล็กกว่าเสือ เออ จะว่าแมวก็ได้ ตอบมาเต๊อะเนาะ ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า น้องป๊อปเนาะ เจ้า ตอบว่าหยัง ลูกเสือ เออ ลูกเสือนะ ตั๋วน้อยกว่าเสือเนาะ เจ้า ลูกเสือนักเรียน ลูกเสือจาวบ้าน น้องป๊อปเมินน่ะบ่ได้โทรมาเนาะ เจ้า มาตันเปิ้นน่ะ เจ้า เออ ถูกต้องแล้วเนอะ เจ้า เออ ยินดี ยินดี อ้าว ใผตอบมา ตอบมาแถมเน่อ ใผใค่อู้ตวยตุ๊ลุงก็อู้ตวยเน่อ เออ ฮัลโหล นมัสการเจ้า เออ อู้ตวยตุ๊ลุง อ้าว เจ้า หลายวันแล้วบ่ได้โทรเจ้า ตี้ไหนฮะ หางดง เออ หางดงปู๊นเนาะ เจ้า เออ อยากจะถามน้องป๊อปคนเก่ง ใค่ถามน้องป๊อป คนเก่ง คนเกิ่ง คนเก่ง เออ คนเก่ง เจ้า ก็ถามน้องป๊อปคนเก่ง ปัญหา ถามว่าจะดอย ปัญหาอิงธรรมะน้อยๆ เออ อ้าว โรคภัยไข้เจ็บของมนุษย์เรานี้มีสองอย่าง โรคทางกายไปที่ไหน โรคทางวิญญาณไปที่ไหน สองข้อ โรคภัยไข้เจ็บของมนุษย์เรานี้มีอยู่สองอย่าง อีกเหรอ คือโรคทางกาย โรคทางกาย หื้อไปที่ไหน ถ้าโรคทางกายเกิดขึ้นหื้อไปตี้ไหน เจ้า ถ้าโรคทางใจ๋เกิดขึ้นหื้อไปตี้ไหน โรคทางวิญญาณ วิทางวิญญาณ ไปที่ไหน หื้อไปตี้ไหน เจ้า เออ ถามน้องป๊อปคนเดียว เจ้า เออ คนอื่นก็ได้ คนอื่นก็ได้เนาะ เจ้า ปัญหาเบาๆ ปัญหาไป ปัญหาอิงธรรมะกะ อิงธรรมะเบาๆ เบา อิงธรรมะเบาๆ เนาะ เจ้า หมอกบ่เครียดนะเจ้า เออ บ่เครียดเนาะ เจ้า อ้าว ใผตอบได้ตอบมาเน่อ บ่ใจ้ก็น้องป๊อปคนเดียว โรคของเรานี่มีอยู่สองอย่าง โรคทางกาย โรคทางวิญญาณ ถ้าโรคทางกายเกิดขึ้นให้ไปที่ไหน โรคทาง วิญญาณเกิดขึ้นให้ไปตี้ไหน ฮัลโหล ขอนมัสการเจ้า น้องป๊อปหวา เจ้า ตอบว่าใย โรคทางกายไปตี้โรงพยาบาล เออ โรคทางวิญญาณ ไปตี้วัด ไปตี้ เข้าวัดเข้าวา เข้าวัดเข้าวา แล้วก็ไปตี้ชอบตี้ชอบ ไปตี้ชอบตี้ชอบ เอ๊ะ ถ้าอย่างตี้ชอบตี้ชอบนี่สิถูกเนาะ ไปตังวัดเตอะก็ไปดนเหมือนกั๋นนะ เฮ้ย เอาเตียนปู๋จาหื้ออ้อ นะ สามเล่ม 10 บาทเน่อ 100 บาทเน่อ เนี่ย โดนหนักแหมเนาะ ไปตังตี้ชอบดีกว่าเนาะ เจ้า เหรอ ยินดีเน่อ น้องป๊อปเน่อ เจ้า เออ อ้าว ว่าจะใดหางดง น้องป๊อปตอบว่าโรคทางใจและวิญญาณไปตี้ชอบตี้ชอบ ฮัลโหล เออ เจ้า โรคทางกายก็ไปเข้าโรงพยาบาล เออ โรคทางวิญญาณก็ต้องไปรักษาที่โรงพยาบาลของพระพุทธเจ้า เออ ไปโรงพยาบาลของพุทธเจ้าเนาะ เจ้า เดี๋ยว เออ ทางห้อง เดี๋ยวนั่งน้อย เดี๋ยวคนอื่นขอเวลาเนาะ เออ อยู่ตี้ใด อยู่ตี้ใดมา อายุตี้ได้มาคือเวลาตี้อะไร อายุตี้ได้มาคือเวลาอะไร เออ ธรรมะเหมือนกั๋นนะเจ้า เออ จากป้าแม่หางดงเจ้า เออ น้องป๊อปคนเก่ง คนอื่นก็ได้เจ้า เออ เอ้า ใผตอบก็ได้ อายุตี้ได้มาคือเวลาอะหยัง อายุตี้ได้มาคือเวลาอะหยัง ใผก็ได้เน่อ กระจายตอบเน่อ 7 โมงละ กั๋นเดี๋ยวตุ๊ลุงจะนำศรัทธาไปเอากัวตานไปวัดป่าแงะนะ ฮัลโหล ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า อายุตี้ได้มาคือเวลาตี้ เสียไป เออ ถูกต้องแล้ว ถูกต้องแล้วเนาะ เจ้า ยินดีเน่อ เจ้า อ้าว น้องป๊อปนี่เก่งตึงวันตึงวันเฮา เก่งขึ้นตึงวันตึงวัน อายุตี้ได้มาก็คือเวลาตี้มันเสียไป หางดงก็บ่ต้องตอบมาก็ได้ ตึงถูกต้องละ เกยได้ยินเหมือนกั๋นนะ อายุตี้ได้มาคือเวลาตี้มันเสียไปเหียแล้ว เอาคืนอย่างใดก็บ่ได้ ใผจะอู้ตวยตุ๊ลุงก็อู้มาเน่อ ถ้าบ่อู้ตุ๊ลุงจะถามเน่อ ตุ๊ลุงจะถามเน่อ ต้นเต้าแขน ใบแล่นเสี้ยว อะหยังอ้อ ต้นเต้าแขน ใบแล่นเสี้ยว ฮัลโหล สวัสดีเจ้า เออ ฟังกำถามบ่ตันสักกำ บ่เป๋นหยังเจ้า ต้น อยากจะอู้กับตุ๊ลุงเจ้า เออ ใค่อู้ตวยตุ๊ลุง เจ้า เออ อู้มาเลย ปอยหลวงนี่ถ้าเฮาไปเมื่อแลงได้ก่อเจ้า โอ้ ไปเมื่อแลงก่ะ บ่ได้เมื่อคืนนั่นซ้ำ อ๋อ พอดีว่าเฮียนอยู่อะเจ้า เลิกประมาณ 4 โมง อ๋อ ได้ก่ะ ตี้ข้างวัดเนี่ยเจ้า ข้างวัดเนี่ยก่ะ เจ้า ไปเมื่อแลงก็ได้ แล้วของตุ๊ลุงนี่จะไปเมื่อเจ๊าเนี่ย อ๋อ เออ บ่ได้ไปตวยตุ๊ลุงเนาะ เออ ไปตวยตุ๊ลุงนี่ไปเมื่อเจ๊า อ๋อ จะไปละ ตานเจ้าเฮียน กิ๋นข้าวงายแล้วจะไปแล้ว บ่ตันก็บ่เป๋นหยัง เฮาจะไปทำบุญกับเปิ้น ไปเมื่อคืนก็ได้บ่าเดี่ยว เจ้า ก็ตานเข้าแถวเตี้ยงคืนปุ๊ เจ้า เออ ยินดีเน่อ เจ้า บ่ดี ต้นเต้าแขนใบแล่นเสี้ยว ต้นหยังอ้อ ฮัลโหล การเจ้า ฮัลโหล กราบนมัสการเจ้า เออ โอ้ย เออ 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 ฟังตึงวันนะเจ้า เออ ฟังตึงวันบ่ เจ้า บ่ตอบปัญหา เออ เจ้า วันนี้ดีแหละ ตุ๊ลุงบ่ไอ เสียงดีบ่ไอเลย เออ วันนี้ดี ดีใจ๋ขนาดเลย คืนนี้ กราบนมัสการเจ้า เออ คืนนี้ไอขึ้นห้อง เจ้า ต้นเต้าแขนใบแล่นเต้าเสี้ยวนี่บ่ได้หรอ ตอบบ่ได้เจ้า อ้าว กราบนมัสการเจ้า เออ อ้าว ใผตอบได้ตอบมาเน่อ อ้าว แล้วหวานตวยเนี่ยนะ ฮัลโหล ต้นผักเสี้ยวบ่ใจ้กา ใจ้ ใบต้นเสี้ยวอย่างเต้าแขน ฮะ ต้นแขน ผักหวานก้า ผักหวานบ้าน เออ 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 ผักหวานบ้านเนาะ ผักหวานก็ใหญ่ไปอยู่ ใหญ่ไปอยู่ ผักหวานบ้านก็ใหญ่ไปอยู่ เนี่ย เต้าแขนเนี่ย น้อยละแขนก่อน เออ ตี้เขาหื้อกวางอะหยังอ้อ ตี้คนอื่นตอบเถอะเนาะ โอ้ ตี้เขาปองหื้อกวางอะ ต้นหยัง ใบเสี้ยวเหีย ฮะ เอาจ๋นได้ เขจ๋นได้ เออ บ่ได้สักกำ ยอม ยอมสิโลลาภ อ้าว ฮัลโหล ต้นอ้อยเจ้า เออ ต้นอ้อย ตี้ไหนอะ คนข้างวัดเจ้า เออ เก่งแต๊เก่งว่านะ ต้นอ้อย เจริญพรเน่อ เจ้า เออ เอา มันจะ 7 โมงละ 7 โมงแล้วก็เดี๋ยวนี้ โอ้ วันนี้ไก๋ๆ บ่ได้ยินนะเฮ้ย ปี้หนาน เปิ้นเอาอันซึงมาหื้ออัน สะล้อหื้ออัน ใผตอบปัญหาไก๋ๆ เปิ้นจะหื้อซึงหื้อสะล้อ เปิ้นแป๋งมาจัดงามอะ อยู่บ้านท่านไม่นิ่งดูดาย อยากปั้นวัวปั้นควายให้ดูเล่น อะหยังอ้อ อยู่บ้านท่านไม่นิ่งดูดาย อยากปั้นวัวควายให้ลูกท่านดู ให้ลูกท่านดู อยู่บ่อยู่บ่ดาย เป๋นงัวเป๋นควายหื้อเปิ้นดู ฮัลโหล กราบนมัสการเจ้า เออ ท่านหื้ออันแป๋แม่นก่อเจ้า ฮะ ท่านหื้อแป๋กำนี้แม่นก่อเจ้า เอ๊ะ จะบ่ใจ้นะ มันหื้อตอบอะ ตอบความหมายนะเจ้า เออ เจ้า ไปอยู่บ้านเปิ้นก็บ่ดี ตี้ติดตี้มืออะเจ้า เออ ไปจ้วยเปิ้นทำงานบ้านพ่อง เออ จ้วยเปิ้นเลี้ยงลูกเปิ้นพ่อง เออ เล่นเป๋นกู้ลูกเปิ้นพ่อง เออ เจ้า ประมาณนี้ก่อเจ้า มันบ่ใจ้เว้ย อันความหมายก็เป๋นความหมายอย่างเงี้ย ถูกต้องละ เจ้า แต่มันบ่ใจ้ เพราะว่าเป๋นปวกว่ะ เป๋นปวก อยู่บ้านเปิ้นแต๊ๆ เป๋นจ๋มออกมา ปั้นเป๋นฮูปงัวฮูปควาย ฮูปเปิ้นลูกเปิ้นผ่อ อ๋อ เออ เป๋นปวก เออ เป๋นปวก จ๋อมปวกนะ จ๋อมเป๋นจ๋อมปวก ขึ้นไปแล้วไปก่อ เจ้า ก่ออัน ก่อเป๋นฮอยนะ เจ้า ฮอยจ๋อมฮูจ๋อมปวกหื้อลูกเปิ้นผ่อ อ๋อ อันยินดีเน่อ เจ้า อุตส่าห์ตอบมาจ๋นได้ ตี้ไหนนี่ อบต.ดอนแก้วเจ้า เออ อบต. ปี้แดง ฟัง แต่ฟังตึงวันเจ้า แต่ให้โอกาสเปิ้นตี้ติดใจเนาะ เออ ค่ะ ระหว่างนี้ปี้น้องยองนักนะเจ้า เออ ปี้น้องยองนักแต่ เจ้า ท่านอู้เหมือนขนาดเลยเจ้า เออ เจ้า แล้วมัน แม่นเลย บ้านร่องก้องเข่านะ เจ้า ร่องก้องเข่าของแม่บัณฑิตค่ะเจ้า มันโทรมาสองเตื้อนะ เจ้า เปิ้นบ้านเปิ้นมีซอตวยนะเจ้า ฮะ อีเก้ อีเก้ก็มี อีเก้ตวย ซอก็มี เจ้า แม่บ้านค่ะเจ้า ใจ้โบสถ์อะ เป๋นวิหารว่ะ อ๋อ เป๋นวิหาร เออ อันหยังก็ได้เนาะ เจ้า เออ แล้วปูนเปิ้นหุงกิ๋นหุงตานเจ้า โอ้ คนยอง ดีแต๊ เจ้า โอ้ ตานบ้านมีกี่หลัง กู้หลังเฮือนเนาะ เจ้า เปิ้นแห่กั๋นแต๊นะเจ้า เปิ้นไปฮอมโคกั๋นแต๊ๆ เลย เออ อันถนนหนตางจ๋นป้อรถวิ่งกั๋นบ่ได้ บ่ได้ละ เจ้า วิ่งกั๋นบ่ได้ คนนักขนาดเลย เออ ตึงเมื่อวานตึงเมื่อค่ำ แล้วเมื่อคืนปู้นน่ะเจ้า เปิ้นนั่นฮอมโคกั๋นนะเจ้า เออ เจ้า วัฒนธรรมของไทยเนาะ เจ้า เจ้า เปิ้นสืบทอดกั๋นมา เออ เนาะ อันตัง อบต. เปิ้นบอกมาก็ว่าหื้อวันติ๊ดเป๋นวันครอบครัว อ๋อ แน่นอนค่ะท่าน อันนี้เฮาประชาสัมพันธ์ทำป้ายผ้าขนาดเลยเจ้า เออ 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 ค่ะ เชิญชวนเรื่องวันติ๊ดงดนัดงาน ค่ะ งดนัดเพื่อน นัดอะหยังเงี้ยค่ะ เออ อยู่กับครอบครัว ดีเจ้า เออ ท่านอู้ในรายการดีขนาดเลย เออ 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 ค่ะ ดีขนาดเลย เออ ทาง อบต. เฮาก็ประชาสัมพันธ์ อ๋อ จ้วยกั๋นเนาะ จ้วยกั๋นค่ะ จ้วยกั๋น เออ ตางวัดก็อีกจ้วย ค่ะ สักติ๊ดนึ่งเนาะ ของอยู่ฮ่วมหน้ากั๋น เจ้า กราบนมัสการเจ้า เจ้า โชคดี เจ้า โชคดี เจ้า เออ ขอบคุณกับกู้คนกู้คนเน่อ 7 โมงเหียแล้ว ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโชคมีลาภกู้คนเน่อ ใผใค่อู้ตวยตุ๊ลุงก็อู้ตังหลังไมค์ก็ได้ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง Thank you.